찌낚채비에 지렁이를 끼우면 낚시 준비 끝! 멀리도 던져보게요. 내려갔어? 너가 하신 거 아니야? 제가 불농사 갔거든요. 그래도 그지? 아쉽지만 채비를 살짝 회수했습니다. 안당이 아니 두 번은 안당이. 사람이 말이야. 인성이 좋아해. 인성을 찾아가지고 너무 이름을 한다. 아, 잘 던졌었는데. 가만히 보자. 뭐지? 쏟아! 채비를 회수하면서 리트리브 효과를 보았나봐요. 많이 들어간다. 우와. 짱 많아. 아니. 짱 많아. 야, 엄청 들어가네. 우와. 해남에 있는 좌대는 방류 즉시 입질이 왔는데 서신좌대는 입질이 바로 오지 않아서 저는 더 좋았어요. 이 정도면 돼요? 우와! 우와! 나름 손맛이 좋습니다. 오, 감사합니다. 우후. 봤냐? 좌대낚시 마스터 류스텝형을 촬영해보았습니다. 또 찍으면 안 나와.
채지마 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 채지마. 좋아 가져간다 가져간다. 내거 보러 내거 보러. 안 무네. 됐다. 가만 살짝만 가만. 좋았어. 됐어. 뜰채 어디 갔어? 아 역시 굿자. 그래서 스탠님이야. 야 여기 잡는 법 알았어. 여기 고기 다 뽑을 수 있을 것 같아. 유튜브에? 유튜브. 오, 잘 던지네. 이트립으로 참도미를 꼬시는 중입니다. 아니야 지금 뭔가 됐어 채지마 살짝만. 됐어 있어? 좋았어. 야 이거 참. 봐봐 딱 그 자리가 있잖아.